কাকু ভাই দেখি বাড়িত আছইন নি? জি অয়। তেরাবি তো নাই, রোজা তো নাই, বুঝছইন নি? জি অয়। আর ইটা তো জিনিসটা সুন্দর অয় না, তান তান লেখা দেখি যুবক পোলাপান ইটাও নষ্ট অইযিতরা। জি, জি, ইটা তো ঠিক না। বুঝছইন নি? আপনে ডাক দেইন কাকু ভাইরে। আচ্ছা, ডাক দেই। কাকু ভাই, কাকু ভাই, ঘরো আছইন নি? দিনো দুয়ার লাগাইয়া। আল্লাহ। ওয়ালাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ভালা আছইন নি? জি অয়, ভালা আছি। ইয়াল্লা, উপরে ফালাই দিবে। অত দেরিতে উঠে দুয়ার খুলি বারো। কিতা করতায়, অউ ফতা খাইয়া, ফজরর নমাজ পড়ি বইছলাম তসবি আতো লইয়া। জি অয়। আর বারইছি না ঘর থাকি। রোজা মাইয়া দিন বারইয়া যাইতায় আর কানো? অতার লাগি ঘরো আছলাম বাস। জি অয়, জি অয়। আপনারে তো তেরাবি তো মিলে না, ফজরর নমাজও মিলে না। আপনে যুদি ইতা করইন, কও চাই, গাঁওর যুবক অকলে কিতা করবা? ইতা মাতিয়া লাভ নাই, কাকু ভাই, ইয়ো করো। তুমি আর 3-4 দিন কিতা লাগি মিস করলায়, কৈফত দেও, আমরা মেসরে লইয়া আইছি। কারণ ইলা কমিটি শক্ত না করলে গাঁও নষ্ট অই যার গিয়া, বুঝছো নি? আর ইলা রোজা মাস আমরা কাটাইলে সামনে আমরা বউত, মানে, খপরাত পৌঁছি যিমু গিয়া। ইটা আমরা আল্লার গেছে দায়ী বনি যিমু। মেসাবে মাতইন না, কিছু হদিস দেইন না কেনে, চুপচাপ বই থাকা লাগে। এ তো আমি যেটা দিতাম, তান তানর তো জানা, অইলে তো তাইন তাইন ইখান আর দিও কররা না, এখন কিতা করবা? মুরব্বি অকলরে 1 ইঞ্চি হর দিতাম নায়, সুজা মাত, বুঝছইন নি? যুবক অকলর কনসিডার আছে, মুরব্বির কুনু কনসিডার নাই ইখানো। আপনে তেরাবির নমাজ পড়ইন না, আর রোজা গুতা কিতার লাগি রাখইন? ইলা তো তেরাবি না পড়িয়া রোজা রাখা যায় না। খালি তো তেরাবি না, ফজরও তো নাই তাই। ফজরও নাই। জম্মাতে নমাজ পড়া সুন্নতে মুআক্কাদা। আপনারা মানে অখানটা একটু খিয়াল রাখতা আছলো। আপনারা একবারে যেমন কি ইতা ফাউরিলছইন। ইতা ইলা কামাইতো নায়, মুরব্বি অকলরে আবার কায়দা সিধা করা লাগবো মনো অয়, পাটে বুঝা যায়। হালত দেখিয়ার আর কি। ইতা মুরব্বি অকলরে ইলা কামাইতো নায়, এরারে আবার কায়দা সিধা করা লাগবো। জি, আপনে যেখান কইরা ঠিক আছে। আর উবাইতাম কিতা? যে বাত আরম্ভ করলায়, ই মুল্লা বেটা আবার অইছে না 3 মাস, আর অত কি জাতর টেঙ্গা টেঙ্গা মাত মুরব্বি মানষর লগে। আমরা তো নমাজ পড়ি বেটাইন, নমাজ ভাঙ্গইন নি আর মুই, আমরা জম্মাতে নমাজ ভাই, পড়ি হুনো রে বা, মুল্লা বেটার 3 মাস আর 6 মাস লগে সম্পর্ক নাই। সম্পর্ক অইলো কি, সারা বছরে আপনার রমজান মাস আইছে, আর আপনারা মুরব্বি অকল ফার্স্ট সারিতে থাকার কথা, বুঝছইন নি? কত পাকনামি মাতিত্রায়, মুল্লা বেটা কিতা বিয়া উয়া করছইন নি? মুল্লা বেটার ইবাদত হকলতা ঠিক আছে, আর যদি বাকি থাকে আমরা পুরা করি দিমু। আপনার লগে মাতার অর্থ অইলো আপনে মুরব্বি মানুষ, বুঝইন না কিতা লাগিয়া। আমারে এটা, ও, ওলা বুঝ কমলো নি, তুমি তাইন আইয়া আমারে বুঝাইতায়। আমি যুদি কইলাম আমরা নমাজ পড়ি ভাঙ্গইন নি আর মুই জম্মাতে পড়িলাই। জি না। তারাবির নমাজ, অত লম্বা নমাজ রে বাবা, তুমি তাইন মসজিদো গিয়া যে রইছে পড়ো রে বাবা। তুমি তাইন সামিয়ার লোক দিমান কিতা, আমি তা কইতে কইতে, আমি সুজা অইতে অইতে তুমি তাইন যাওগি সইজদাত, কও চাই, তুমার তান লগে আমরা নমাজ পড়ি পারমু নি? জি না, তেরাবির নমাজ তো আমরাও লায় লায় পড়ি, তার লাগি নায়। আপনাইনতে যুদি নমাজ পড়ইন না, তে আমি গাঁওত রইয়া করতাম কিতা? আপনাইনতে কও চাই, আপনাইনতে তো আমরা ইয়া বান্দা আছইন যে বেটা, ওতারে লইয়া নমাজ উমাজ পড়ো না। আমরা মুরব্বি মানুষ দুই চাইর গেছে আছি, আমরারে আর মুক্তি দেও না। নমাজ তো আর আল্লায় দিলে জম্মাতে বেজান পড়িলাম বেটা। বুঝছি। জি অয়, জি অয়। এখন বয়স অই গেছে, ও মসজিদো গিয়া কও চাই কিলা নমাজ পড়িতাম তুমরার লগে। তে তো মসজিদো গিয়া মেসারে কইবা, বুলে একটু শর্ট করি পড়ইন বা রুকু সইজদাটা একটু আমরা গ্যাপ দেও, বয়স্ক মানুষ। আচ্ছা রে বাবা, যাও। বুঝছো নি? ও যে কাপড় আয়, বুঝছো নি? তাইলে আল্লার বাড়িত যাইবো মন নাই। আপনাইতে যেলা কইবা ওলা আমি পড়াইতাম পারমু, ইটার লাগি। বাবা, ভাই, যাও, যাও। আর আপনার লগর ও বেটার আমরা যাইয়া, বুঝছো নি? আই হাঞ্জার সময় ভাই জানি, ইফতারও। আমার ঘরো বেটা ইফতার যেগুন পড়ছে, ও সেহরি যেগুন পড়ছে, খানি তো আল্লায় দিলে বালা বালাউ খাইতায়। দিয়ার না নি কুনু টাকু ভাইয়ে। দিরায় তো, আপনে তো দিরায়, ঠিক আছে। আর আরো তো আছইন না নি, রোজা মাস করি বুঝা যায় না, টিভি নু আগর লাখান বুঝা যায় না। ইনো আরো মাত আছে মেসাব। আপনাইন তো অখান তো খেয়াল রাখবা আর। ইবার এতেকাফর লিস্টো আপনারে হারাইমু, প্রস্তুতি নিবা, ও কইয়া গেলাম। আর আইতাম না দ্বিতীয়বার। বাবা রে, আবার গ্যাস্ট্রিকর সমস্যা রে বাবা। ও, হুনো বেটার মাত। এতেকাফো আমি পারতাম না রে বাবা, বুঝছো নি? তুমার হবারই পারবায় বা, পারবায়। যে চাচা আছইন, মুদরিস চাচা। আপনে পারবায়, আশা করি পারবায়। পারবায়, আপনে আশা করি পারবায়। বেটা তান এবাদতি করতা, আপনার এবাদতি করতা না নি? আচ্ছা, দেখি আমি ভাঙ্গইনর লগে বুঝিয়া যদি অয় তে আল্লার হুকুম অইলে ইনশাআল্লাহ। ভাঙ্গইনর লগে বেটা বুঝতো, আজ ও মাতলাম না। আইও, ইটা মাততে মাততে আসসালামু আলাইকুম। ও বাড়ি যাই এখন। ও ভাই, ও বাড়ি বা যাইমু। জি অয়, ও বাড়িতে কি আছে? বেটা ভাঙ্গইনর বুঝতো তো মসজিদ। জি অয়, জি অয়। চিন্তা কররা নি, অবস্থাটা। মুরব্বি সবরে লইয়া বইয়া একদম পুরা 30 রোজা পর্যন্ত মানে পুরা সতর্ক বাণী দিতে লাগবো। জি অয়, জি অয়, জি। আর এতেকাফর প্রস্তুতি এখন থাকি নিতে লাগবো। জি অয়। ও আপনে ডাক দেইন, দেখবা ই বেটা কিতা কয়। আরো সবক বেটায় হুনাইবা আশা করি। বাইঙ্গন মিয়া, বাইঙ্গন মিয়া। ও চাচা। বাড়িত নি আপনে? ওই, ওই। ও, তে তুরা আবার বারোইন না, আমরা আইছলাম মসজিদ থাকি আর। এটা বগু মোবাইল বাজের 11টা। হ্যাঁ। আসসালামু আলাইকুম। আসসালামু আলাইকুম। মুখ বুঝো কিতার লাগি বা? ঘামি গেছি, কারেন্ট নাই। জি ও। কারেন্ট নাই নানি? এখন 11টার সময় তো বাতাস খাইলে তো ফালান গাছতলা বাড়ি। জি না, ও তো বইত আছো ঘরর মাঝে। ফজরর নামাজ পড়িয়া। জি ও। ও আমি আর ঠাকু ভাই একলগে জমাতে পড়িলাইছি। জি ও। পড়িয়া ও মাত্র আইয়া ঘরো একটু হুতিলাম। হুতিয়া কইলাম, হুতিয়া কিতা করতা, রোজা মাইয়া দিন। আল্লাহ, ও তসবি তুলা পড়ি। ও কিতা বলে, ফজরো তো আজ মেসো গেছলা নি, এরা দুইজন? জি না, ফজরও যাইন না, এই কদিন থাকি তেরাবি তো না, তাইন তাইন বুলে একলগে, ও ঠাকু ভাই হুনলাম কইলা, তাইন তাইন একলগে বুলে পড়িলছইন। তুরা একলগে কষ্ট করি মসজিদো গিয়া তেরাবি পড়িলে কিতা অয়? জি অইছে, আমরা মুরব্বি মানুষ, ঠাকু ভাই আর আমরা মুরব্বি মানুষ। আমরা বাড়িত পড়িলাই। ফুয়া বাংলায় নাচন গ্রামো তো বারা, ওতার লইয়া জমাত করতা, লম্বা কাতার করতা। আমরা লইয়া ঠেলাঠেলি করতা। জি, জি। আমরা খাতা কলমে যাচ্ছি, এক যুবক ফুলাফান বাড়ি ঘরো থাকে না এখন। অইলে মুরব্বি অকল প্রায় মিস মারি দেইন। আচ্ছা, সুবিধার যে বুঝলাম, ঠিক আছে। আচ্ছা, আপনারার অসুবিধাটা ইটা ওরা মানিয়া নেওয়ার মতনই কইন চাই। জমাতে একসাথে পড়া সুন্নতে মুআক্কাদা। আপনাইনতে ওটা মানে একটু খেয়াল করতে আছলো। আপনাইনতে একবারে ভুলি গেলা। আপনাইনতে যদি ইতা করইন তে মানে আমি কিলা থাকতাম ই গাঁওত, কও চাই, আপনাইনতে কও চাই। আর তার নাতিরে তো আমরা জিকাইলাম, কইলা তো বাড়ি থইয়া গেছইন। জি, জি। ও জাগাত যে আপনে নাই নমাজো। জি, জি। কি অইছে? মেসাবে বিয়া করলিছইন নি? জি, আমি তো ইতা আপনাইনতে তো আর ইতা দিয়া আর ইয়ে করবা কিতা? আমি এখনো করছি না ইতার লাগি না। এমনি আই। সেফ আইতো কিলা রে বা, বুঝছো না নি? ইটা তো তোমার, ইটা সেফ পালারায়। ইটা রোজাদারি সেফ নি বুঝা আর কও চাই। আমার তো বিশ্বাস কুনটা লয় না, নমাজ নাই, রোজা। সে যদি ভিতরে থাকিতে মকরু অই যায়। নমাজ ছাড়া রোজা তারও এই কিতা নমাজ, তুমি দেখছো নি আমি নমাজ পড়ি না ভাই? ইটা কিতা মাতো তুমি? মুটিও দিয়ার, টিফিনও বালা দিয়ার, ফার্মর মুরুগ দিয়া কাইলকু দিলাম মেসার টিফিন, বানা বানা রান্ধি। কাইলকু টিফিন তান বাড়িত আছলা নি? জি অয়, তানর বাড়িত আছলো, দিছইন নি, খাবাইন নি তার লাগি কুনু ইয়ো নাই। মেইন মাত অইছে কি আর, আরো তো দেইন না নি, অইলে বুঝছি যে খালি টিফিন দিয়া, জি অয়, জি অয়, আর বেতন দিয়া, আর তান রোজার আদায় অইগেলো নি। আমি তো খালি খাইবার লাগি ইনো আইছি না। আমি কইলাই, কথা বালা খাইয়া, খাইয়া শরীরে আর মানে না। ওর নমাজ পড়িয়া তো ফুটি যায়, রেস্ট করলাই। মসজিদো গেলে ঝামেলা, অনো খেসর মেসর, ইটা ঝামেলা না নি। ইফতার অক্ত বাড়িত ইফতার করলাই, বালা বালা ফল। ইনো মসজিদো গেলে জিলাপি যেরখান খিচুড়ি অতখান, ইটা খাইয়া ফুসায় না। ইটা তো সারাদিনে তো আপনার নমাজটা অইলো কি মেইন, জিলাপি আর খেজুর, ইটা তো মুখ্য উদ্দেশ্য নায়। অক্তে অক্তে নমাজো যাইও গি, আমারে শাক ভাত দিলাইও, আমি খুশ থাকমু তেউ। আর মসজিদর ঘরো ফ্যান আছে। জি অয়, ফ্যান আছে। স্ট্যান্ড ফ্যান আছে। জি অয়। যদি অসুবিধা মুরব্বি লাগে আমরা আলাদা স্ট্যান্ড ফ্যান লাগাই দিমু। জি অয়। মাঝে। ইটা যাক, রোজার রহমতর 10টা যাক গি। এবার যাইমু এখন শরীলো ভাত, আমার গ্যাস্ট্রিক, কি বেটার ভাত। জি অয়, জি অয়, জি অয়। গ্যাস্ট্রিক অই যায় না নি, রোজা রাখি যাইন, ইটা বড় কষ্ট অয়। এমনে তো আপনার মাতে বুঝা যার, আপনে পুরা সুস্থ, পুষ্ট, মানে পুরা বুঝা যার আর কি। আর লেবাস তো লাগলে ঠিক আছে। জি অয়। রোজা মাইয়া দিন পাঞ্জাবি টাঞ্জাবি পায় পরিষ্কার থাকতা, ইটা বালা জিনিস, জি অয়। সুন্নত, আর ইটা বালা জিনিস। ইকানো ডর করে, আপনাইনতর লগে বেশ মাততে মাততে আমারে কাইল কইবা যাওগি আপনার লাগতো না। ইটা আমি আর ঠাকু ভাইয়ে বুঝমু রাতকু। যে আবিয়াতি মোল্লা, তুমি সেক্রেটারি মিয়া, তুমি আবিয়াতি মোল্লা কুন আন্দাজে রাখলায়? ইটা তো আপনারা সবর সহযোগিতা নিয়াও আমি রাখছিলাম, বুঝছো নি? ইলা তো আমরা কুনু মসলা এখন তো জানা নাই বা। পরিষ্কার মাত, ইলা মসলা আমার লগে দিও না। বুঝছো নি? ইলা আইছো, আমার বাড়ি আইছো, আমি বেইজ্জত করছি না। পরিষ্কার মাত, ইটা বউত বড় বড় আলিম অকল আইয়া ঘুরিয়া গেছইন, অইছে না। তার মানে আবিয়াতি মোল্লা করে নমাজ অয় না? কিলা অইছে আবিয়াতি মোল্লা করে? দাড়ি বালা আজকে উঠছে না, আচ্ছা, শুনুন, আপনাইনতে ই বেকার ই ঝগড়া করি লাভ নাই। আপনাইনতে যদি ঠিক মতো, টাইম মতো গিয়া যদি নমাজ খান্তা পড়িলাইন, আমি কাইল গিয়া আমার বাড়িত গিয়া বিয়া করি আমি আইমু। তুমাতানর গাঁওত গিয়া আমি আইমু। বিয়া করতায় তো ঠিক আছে, বিয়া করলে তো ইনশাল্লাহ আমি তো আবার বালা রায়বারি করি। তে বিয়া করাই দিলাইমু। তবে একটা জিনিস মুরব্বি সাহেব কইয়া যায়, ঘটনা অইছে কি, আমরা এখন রোজা মাস আইছে। জি অয়, জি অয়। ইমাম, স্থায়ী ইমাম ছাড়া আমরা মসজিদটা অচল অই যিবো, আমরা নমাজ রোজা বন্দি করতাম পারতাম না, যার কারণে আমরা এখন ইমার্জেন্সি সময় এখন মেসাব কুনু মতে মিলাইছি। জি অয়। আর আপনে যদি এখন হতা লাগে মোল্লাও বাগাইবা, আর আপনেও নাই, ইলা গাঁও বিভ্রান্ত অইবো। যার কারণে আমরা কিছু করণীয় আছে, আল্লাহকে ওয়াস্তে। আচ্ছা, ঠিক আছে, ঠিক আছে, আমি ঠাকু ভাইর লগে বুঝিয়া জানাই। ও বেটা কইলে আপনার লগে বুঝিয়া, আপনে কইন তার লগে আমরা বুঝিয়া। বুঝবো, আমরা রাতে আমরা মিটিং অইবো। আমরা একটু পরে গিয়া আমরা চা নাস্তা করমু। ওই যে মানে কিতা কইলাম, একটু পরে ইফতার অক্ত চা নাস্তা করমু। করলে আমরা দুজন বইয়া আরি মনে করো, আমরা যে করমু। কি অয়? চা নাস্তা করিলিবায় দিনো, ইতার লাগি রোজা মাস ইতা করলে কত অসুবিধা অয় না। আপনাইনতে তো বেশ মাতলে রাগও করিলিতা পারবা। আচ্ছা, আই। ও, রোজা তো পয়লা যার, ও চা নাস্তা আরো যাইতাম, দুইজনর বাড়ি যাইতাম। যাই গিয়া, আল্লাহর হুকুম আইবো ভাই জানি, ইফতারর সময়, বুঝছইন নি? আর আমরা সতর্ক করি গাঁওয়ালারে সহযোগিতা করবা। জি। খান থাকি মরকি অকলাইন। রোজা, রোজা রাখলে আমরা ইতা বয়সো গ্যাস্ট্রিকর মাঝে রোজা রাখলে কুনু অইবো নি? ও চাইরটা খাওয়াত লাগলাম, খালি দুই কামড় খাইছি, আইছইন কাস্টার অকল, আইয়া এমন বেড়া লাগাইছইন। একদিন মুল্লা, কুড়ারও মরছে, দাড়ি উন্ডাই যাবো। গেলাইন না রইলা ইতা, দেখিছে। না, গেছইন কি? যাই, হউ বুড়া বেটা গেছে। মেইন শয়তান তো হউ বুড়া বেটা। শয়তান বড় গেছে, যাইতা গেছে না, আমার গেছে, হুরু শয়তান আছে। যাই, বুড়া বেটা গেছে, যাই। ইয়া হুনিয়া কিতা কয়। আল্লাহ। জামাইয়া দিন কিতা কথা ভাঙ্গইলো কিতা কানো গেছে। ও কিতা আইছে, আইছে, মরকি আইছে। আসসালামু আলাইকুম। আলাইকুম সালাম, আইছো নি? আমি মাতিয়ালাম নাই, বুঝছো না নি? মাত্র খাইয়া উঠছি, উঠতেউ গেছইন গিয়া। ও, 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 মাতো, মাতো, মাতো। গা ভাঙ্গাইতায় নি? কি হইছে? তুই জামাইয়া দিন খাইছো না, তুই আমার আই যাইতায় নি? মুল্লায় কিতা করছে? আরো সেক্রেটারি ওকে। আমি মাত্র চা খাইয়া উঠছি। বিয়ানতো যাওয়ার লাগি আমারে ডাকিয়া তুলিলা। তেরাবিত যাই না আমরা দুইজন, ফজরও যাই না। তারাও তো চলে কি দেবো? ও তো ইটা তো তোর বাড়িও গেছলাম নি। ও। ইটা আমারে আইয়া কয়, নতুন কুনি মুল্লা বেটা যে দু। কুড়ারও বাবু দাড়িও নাই। উঠিছে না, ও কে কয়, ও সেক্রেটারির লোক ধরিয়া কয়, আপনে যদি রোজা রাখইন তে তেরাবি পড়ইন না তে রোজা ইগু খানো আটকি যিবো তে কিতা অই যিবো। আমারে আইয়া মুসলা দে, চিন্তা তার বাপর রোজা ইগু তাই আটকাইতো। ওখানে তো চিন্তা করবে নি। আমি কই এখন আমরা বুড়া মানুষ 11টা পর্যন্ত রোজা থাকলে গর। 12টা পর্যন্ত ওর এক রোজা অই যায়, তারা বুড়া মানুষ, ইটা আমরা, তাদের রোজা আমরা বহুত জানি। ওই তো, ওটা কই আর। সারা জীবন হুনিয়া আইলাম, কিন্তু দুই ঘর আলিয়ার লেগে খাই দিলে আর রোজা নষ্ট হয় না। ওটা গ্যাসর মাঝে রোজা রাখা, বাপর কুদরত আছে নি, পেট না ধরিলে তো পেটো মুড়াইয়া করে, ওইটা করিলে। গ্যাস্ট্রিকর বিষয় মাথার মাতিস না রে। খালি সন্ধ্যে সুপার ভাত চাইবো খাইলে আর গ্যাস্ট্রিকর বিষে ধরে দেন রে, ই রোজা ধরতা। আচ্ছা, যে ফতা খরা পর্যন্ত খাওয়া যায়, খরার সময় আরম্ভ হয়। এখানে আমি বুড়া জানি না। ইটা মসজিদো হুনছি মিয়া সাবে কইছইন মাখির মাঝে। ওই, এখন মনে হয়, ওলা 6:30টা, 3:30টা পর্যন্ত মনে হয়। খাওয়া। ওই। আমি রাইত 12টার সময় ঘুম লাগে তিরি মিরি, কুনবায় 8টা 10টা হয়, কুনটা বুঝাই না তো। ফতা কুনবায় আর ফজর কুনবায় ইটা বুঝু হয়। আমি জানি তো তুমি আরাম অবাকি তোমার জিন্দেগি যাবি। এখন মাত অইলো কি? আচ্ছা, ই বছর রোজা তুই এখন তো দাঁত মুখ দিয়া বসলে না। আমি তিতলা বাটাই পারি না, আমার গ্যাসর জ্বালায়, বুঝছো না? মুই তো মাঝে মাঝে ধরি বে। ও যেদিন নাতিনে বেড়া লাগাই দিয়ে, এদিন তো আর কুনটা দেনা নয়, তে তুমি খানো কিতা পাইতায়? খানো কিতা পাইতায়? কথা, কথা খাবাইলো, খাবাইয়া আর কুনটা দেনা তোমারে সারা দিনর মাঝে, তুমি রোজা ভাঙ্গিয়া কিতা করতায়? ইফতার তো ইবার আমি ইফতার ইনশাল্লাহ যে ইফতার করছি, খুব ভালা ইফতার করছি। খাজুর, জিলাপি, আপেল সবতা থাকে আমার। ইনশাল্লাহ ভালা ইফতার অয়। বুঝছইন? ইফতার একটা সওয়াবর কাম তো। ইফতার ইটাও সওয়াবর কাম, আমরা ইফতার ভালা করিয়ার। এখন মাত অইলে মুল্লা ইগুরে বাকই দিলাইতাম। ইগে আবিয়াতি মুল্লা আর ই পরিমাণ চেক দে। ও, ও এখান মাত কইছো, আমিও জিকাইছিলাম। মুল্লা বেটা ইগু হুঙ্গা হুঙ্গা করছে না রে। না, খানো। আর ও চিন্তা করবে নি। আমার কথা অইলো, আমরা মুরব্বি মানুষ, আমরারে কিতার লাগি খুশাইতে মেতে। সারা গাঁওর মাঝে ভরি রইছইন জোয়ান জোয়ান, জোয়ান তাগড়া বেটাইন, তারে ধরত না। আমরা এখন পাওয়ার জানি না, কত পাওয়ার আমরা, ইটা বুঝছে না তো। রোজাই তো করি মনে হয় দুর্বল অই গেছি। ওই তো। আবু বাঙ্গুর মিয়া তাকু ভাই এখান অইলে হাত গাগর দৌড়াইন। কত মার্ডার আর কততা। চিন্তা করতা দে। আমি কইরা না, আমি তাইলতাম মুল্লা। না রে, ডান্ডা মারি খাই। মনো আছে নি? ও তো ইটা মনো অইলে আমার তো বেদনা করে। ও তো চিনতে মারি আমারে জেল কাটাইছে। ইটা মনো অইলে আমার কান্দিবার জানে কয়। ইটা না আমার জীবনে মুখো লইস না। আচ্ছা, দেখি কিতা করতে এখন, যে করি। মুল্লা বেটা ওগুরে কান্দে কোনো বাউগে। ওগুরে ইঞ্জেকশন মারিয়া ওগুরে গাঁও থাকি বার করি যায়। আমায় রাখি দিবে, আমি তো খারাপ না, গিয়া তো উড়াই দিবে। চাইয়া দেখো না, মুল্লা দেখো না। রাখি লিমু তোমার এই রোজা মাইজা দিন পারবায় নি তেরাবি পড়াইতা। আমি ফতোয়া দিমু, তেরাবি টেরাবি ইতা নাই, ইতা লাগে না এবলা। বাগিয়ে যা মারি দিবা গাঁও, ঠান্ডা ঠান্ডা বেটাইতে। তেরাবি তো আমি পড়াইতাম। এখন উফা ফাঙ্গা, গুলি অই গেছইন বে গাঁওর মুরব্বি। ও সেক্রেটারি এগু, খালাস থাকবো। ওই, ও সেক্রেটারি ওগুরে বানাইলো কে? আমরা বানাইলাম। ও তোকে আমি না করলাম, ও না। কইলাম আমারে দিলাম না, আমার হুরু ফুয়ারে দিলাম। কিতা করবাতে? এখন যে অইছে, ইফতারর আগে চক্কর বার আইও। কিতা করতায়? তুরা খাম আছে, তুরা শিন্নি দিতাম মসজিদো। আর শিন্নি উন্নি করিয়া, ইতা ইফতারর আগে খাইলিমু দুইজনে খাইয়া। আর আইমু রাইত ফুত্তি আনিয়া পড়িমু। ফুত্তি আন কিতা করছো? ফুত্তি কানা আছে। ওই রাইত ফুর্তি পড়িতে যদি তাই হুনাইন নু বেহাগ বুলিয়া আইয়া কিতা করবা বুঝাই দেনি, ফুয়া ফাংড়া তেরাবি উরাবি পড়ি। ইটা তেরাবি মসজিদো জুরে জুরে পড়ইন জানি, ইটা হুনতা না। আজ এক বাত বে। ও, এরে। সেক্রেটারিয়ে দম লো, বাদে কইলে সেক্রেটারিয়ে মুল্লা বেটা কইয়া গেছইন, আমরারে বুলে এতেকাফো হারাই দিতা ইবা। কিতা? এতেকাফো হারাইতা, গাঁওর মুরব্বি মানুষ বুলে আর নাই, কইন বাঙ্গনিয়া ঠাকু ভাই ছাড়া আর মুরব্বি নাই। আমরারে বুলে এতেকাফো হারাই দিতা মে। এতেকাফ কিতা? ও মে এতেকাফ, রোজা মাসর হেশর 10 দিনো মসজিদর ভিতরে হামাইয়া ইবাদত করইন না নি? ইয়া আল্লাহ। আমার জুতা দি দুই বাড়ি মারতো ঠাকু ভাই, আমি পারতাম না। আমারে তো জানো, উড়াই মেলাখান মারে, শুনিয়া। এখন তারা যদি আগ বুলিয়া কইন বে, ও সেক্রেটারি আর মেসাবে কইয়া গেছইন, বুঝবাইত্রায় নি। এখন গাঁওর যদি ফুয়া ফাংড়া আগ বুলিয়া কইন, তে বাদে কিতা করতা? ও ঠাকু ভাই, আমি এতেকাফ পারতাম নায়। আমার বুঝছো নি, ইতা এমনেও গ্যাসর সমস্যা, আর 10 দিন আমি কিলার, ওইটা আমি পারতাম নায়। ও মে, সেক্রেটারি আর মিয়া সাবে কইয়া গেছইন যে, যদি দেখা যায় গাঁওর আগ বুলিয়া যদি জোর করইন, তে কিতা করতা? গাঁওত তো আর মুরব্বি নাই মে। আমরার লাখান আর ইলা বয়স্ক আছইন নি, আর আমার গরু ছাগল, এর বাদে বাজার করা লাগে, ইতা এখন কিলা করমু কোথায়? আমার বাবা, ইটা তো জানলা, কিতা কইতাম। যে অইছে, তে মুল্লা কিতা লাগে, হে এতেকাফ থাকউক না, তারে আমরা টেকা টুকা দিলাম, এতেকাফর টেকা দিলাম। কিতা করতাম, আমি তো বড় চিন্তার মাঝে ভর্তি যে ভাঙ্গই। না, আমি পরিষ্কার, একদম পরিষ্কার তুমারে কইলি, আর আমি লাগে গাঁও থাকি এক ঘড়ি অই যাইমু, অইলে আমি এতেকাফ পারতাম না। তুই বসলে নি কোনো দিন এতেকাফ? আমার বংশরে কোনো কেউ করছে না এতেকাফ। চিনি না তুমারে, পয়লা নাম দেখে এতেকাফ কিতা, বুঝতে না নি, এতেকাফ আমি করতে পারবো না। এবারে আমার যেন ও এতেকাফ যেন করলি, তাহলে খালি কইলে অই যায় নি। আমার বাড়িতে গিয়া নি মশা উশা টিফিন টাফিন তো দিতে থাকে। দেখেই তো। মোর তো বে নাতি গিয়েও বেড়ো বেড়া লাগাইছে, বুঝছো না নি? ইতা ও গাঁওর আগ বুলি, ফুয়া বাংলা আগ বুলি, লোক ধরিয়া হেও কয় আমি হামাই দিতাম। এতেকাফো হামাইয়া মরতে নি রে ভাই। তুমি এক কাম করো, তুমি হামাই যাও এতেকাফো, ভালা অইবো। তুমি মুরব্বি। তুই তো মোর দুশমন রে, তুই ঠাকু ভাই দুশমন। তোরে তো আমি আপন আপন কই, তুই আমার ডাকনা ভাঙ্গিস রে। কিলা কইলেও হতা কান কোথায়? না, দেখো, তুমি তো আমার গাঁওর মুরব্বি, আমারও তো মুরব্বি, তে তোর হামাই তুমি কিতা মুরব্বি নায় নি বে? তুমি গাঁওর মুরব্বি নায় নি, লইতাম নি ঠাকু ভাইয়ে লাঠি আতো। আচ্ছা, না, ইতা ঢং করছে, যে বাড়ি মারি নু ফাঁসা ভাঙ্গি দিমু। তে এখন যাই কি না কিতা? কানো যাইতা? এখন তো যাইমু কি আমি কইনা বেটি এগুর মা। ও মুল্লা বেটা এগে বিয়া করতো। বুঝছো না? তারও কইনা বেটি এগু দেখা লাগে। মুল্লা বেটা বিয়া করতো, তুমারে ধরছে নি যাইবার? আমি কইলাম তো বলে চলে, দেখি কিতা অন্ত। টেকা কয়টা পাইলিমু তো। আর কিবা বিয়া করাইলে কিবা এতেকাফ সেতেকাফ কইতো না, বুঝো না কি? কইতে কি নি? এখন যাই গিয়া। যে অইছে, তুমি আইও ইফতার বাড়িতে। তে তুই আইস, আমি যাইতাম না। ঠাকু ভাই, এতেকাফো হামাই যাও না তুমি, ভালা অইবো। সুন্দর লাগে রে, চেহারা যায় সুন্দর। তুই যা মাতিস রে নি। এ দে, ও মুগরিবর বাদে তুই আইস। করলে, করলে। ফুর্তি খান লই যাই অইস। ফুর্তি ইখান তো আমার জুয়ে মুতি দিছে, মেকুরে মুতি দিছে ইখান। দূর, ইতা কিতা কস? ওখান লই যাই। আমার কাছে যেখান আছে, ওখানে দুই দিয়ে মিলাইয়া পড়ি লই যাই। লই যাই। বাঙ্গনি গু আছে নি বাড়িত? আল্লাহ মাবুদে জানইন। ইস্তার দিও কই জুড়া দিলাই। এ আমার তো খাস মানুষ। কানো রে বাঙ্গন? ও বাঙ্গন। বাঙ্গন বাড়িত নি রে? ওই কে? মরি গেলে নাকি তাকে কয় কে? ঠাকু ভাই বে, বারো। ঠাকু ভাই নি, আমি খাবার। তুই বারো। অত জুরে মাতস রে ভাই তুই, আল্লাহর ভাই তুই। কোন বিপদো ফালাইতে আমারে? কানো রে বাঙ্গন? আইছি, আইছি। ঠাকু ভাই, আসসালামু আলাইকুম, কই থাকি? আলাইকুম সালাম, বালা আছত নি? না কই ও থুড়া ইস্তারি। ইতার কিতার লাগি? না, তুই আমার খাস মানুষ, কই থুড়া ইস্তারি দেই, রোজা মাস খানতা যার গিয়া। ওহো, আচ্ছা, তে যে অইছে ও তোর ঘরো তেরো ভাই বারো জাগা নাই। ঘরো আইতায় নি? আইও। বেশি জুরে মাতিস না বে, ডাইন বাউর মানষর কান আছে হুনবা। আবো জোহরর আজান দিছইন না, উড়া উড়ি করি বেটারে দি বানানি লাইছি অগুন। তো জোহরর দিছইন না, তো খাইল আমার দিও না কিতা? ও তার লাগি তো কলে কলে আইছি, বিয়ালে আইতাম। তার হামাই যাও না, না কিতা? হামাই দিতাম নি। হামা, হামা, সাইও ভাঙ্গিয়া পড়বা খালি। দরিস খালি মরে। আল্লাহ। আল্লাহ, আল্লাহ, তুমি হেফাজত করো। বিসমিল্লাহির রহমানির রহিম। আল্লাহ, আল্লাহ। ও তোর গাটা লাগি গেছে বে। আচ্ছা, থাকুক। থাকুক, থাকুক। থাকুক। ইস্তার করি দিতে নি। ওই যে। দরজা ওখান খুলতে। তুই করিলা ইস্তার। ইস্তার রক্ত অই গেছে, জোহরর রক্ত অয়, আমরার জোহরর রক্ত, ইস্তার রক্ত অয়। চিল্লাইস না বে। আল্লাহর দোহাই কোন বিপদো ফালাই দে রে ভাই। তোর ইনো খাটও এখান নাই, ঘরর ভিতরে। খুললে করতাই না, না। আর কুল্লি করা লাগতো নায়, আল্লাহর আল্লাহ খাই দিমু। ধরো, পানি খাও, পানি খাও। দরজা ওখান লাগামে, কিগে দেখবো, আল্লাহর দুয়াই দে মাই। আপনে মোটে ডরাইবা না। হয় আপনে গাঁওত মনো করো আমরা রইলে রইতাম, আর না টান টান রইতে এক সাইড লইতাম। জি অয়, জি অয়, ইখান তো আবার ঠিক আছে। বুঝছো নি? আপনে যে মসজিদ থাকি বিদায় অই যিবা, ই চিন্তা মোটেও করবা না। ডাক দিন, আপনে ডাক দিন। চিন্তা কররা নি। আস্তা হামসায়ার মানুষ এক ভাই, আর দুই বুড়া এক ভাই। ঠাকু ভাই, ডাক দেও। ঠাকু ভাই, ও ঠাকু ভাই, আপনে বাড়িত নি? ঠাকু ভাই। আও, আনো বই। আও, বই ডাক দে। ও গেলা। আনো বা, ও ঠাকু ভাই। দে, ও ঠাকু ভাই। আপনে ডাক দিন চাই। আমি ডাক কিতা, আমি তো দরজা খুলি হামাই দিমু ঘরো গিয়া। ঠাকু ভাই, কানো বা? আমার তো সম্পর্ক বালা। হ্যাঁ, জি। ও ঠাকু ভাই। ঠাকু বা। ও ভাই, আও, ভাই, আও, মেয়া সাব লইয়া ডাকিয়ার ও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ভালা আছইন? জি, আসসালামু আলাইকুম। মনে বউক্কা। ও মেয়া সাব কিতা মাতিতা, হুনইন, মাতইন, সমঝইন বালা করি। আইজ কিতা মনো করিয়া মোর বাড়িত আইলা? জি না, এদিনও আইলাম আর আইজও আইছি। আপনে তেরাবিত তো আর যাইন না, এদিনও আইয়া কইয়া গেলাম, আর কিতা সিদ্ধান্ত করলা, ইখানও আর হুনলাম না। ও, ওখান জানার লাগি আইলাম। বুঝলাম না নি, আমরার একটু সমস্যা করে রে বাবু। জি। অত লম্বা নমাজ তেরাবি, ইতা পড়া যায় নি, এর বাদেও আমরা যা পড়ার, বাঙ্গইনি আর মুই কইলাম, জম্মাতে পড়িলাই বাড়ি। জি, অয়। হুনো ঠাকু ভাই, ইতা মাতে কামাইতো নায়। আমি মেয়া সাবর লগে আর কমিটির দুইজনর লগে আলোচনা করিয়া আমরা একটা চূড়ান্ত সিদ্ধান্ত নিছি। এই রমজান মাসো হয় আপনারা গাঁওত রইতা আর নতুবা আমরা গাঁওত বার অইতাম। আস্তা গাঁওর মানুষ আর আপনারা দুইজনে আবার সিধা করা যায় না, একটা গুরুত্ব নাই। মেয়া সাবে বারবার আইয়া যোগাযোগ করতা, আপনারা কুনু ইয়ে করইন না, সাড়া দেইন না। জি, ই ব্যাপারে আপনে মাতুক্কা, আমি তো মাতলে বেশ বেড়া। আপনে মাতুক্কা ই ব্যাপারে। আপনে ডরাইতা গাঁও তনে বার অই যিবা ওখানে নি? জি। আমরা আছি, গাঁও তনে বার অই গেলে গি আমরা বাড়িত থাকিলিমু, যাও। অইলে ডরাইয়া মাতবা কিতা লাগি? আপনে পুরা হতো দিন আমরা কি ধরনের মানুষ শাস্তি আনা যায়? ইটা কিতা অবস্থা ঠাকু ভাই? নওয়াজবিল্লাহ, নওয়াজবিল্লাহ, ইয়া। দূর, দূর, মানষর সামনে আমারে দেখরা নি, ওটা মাত মাত। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ও তার বড় ফুয়ার ঘরো নাতি গো। আল্লাহর দোয়াই। ও মেয়া সাব। জি। বইয়া করতা কিতা? যা বুঝার তো বুঝিলাইছি। জি অয়, ইনো তো আর কিতা। ও তার বড় ফুয়ার ঘরো নাতিয়ে খবর কইছে, বুঝছো নি? জি অয়, জি অয়, চলো। বুঝাইলাম তো, আমরা অতটুকু বুঝিলিলাম। আর কি বুঝার বাকি রইলো? জি না, জি না, জি না, আর কুনতা বুঝার নাই। ও রাই তো সারা মানে না, মানে না মন। আসসালামু আলাইকুম। মুহাম্মদ ইয়া রাসূলুল্লাহ। কিতা বা? কই থাকি আপনারা? না, ও আইলাম আমরা ঠাকু ভাইর বাড়ি। আইসলাম। মুহাম্মদ ইয়া রাসূল। এটা ও হিন্দি গান বলে, জি, আমরা চলো। পড়া লাগাইছে। হিন্দি গান থাকি ডাইরেক্ট। যাও, ইটা মাতে লাভ নাই। জি না, জি না, বুঝছো নি? ইটা আর তো আর একবারে অবস্থা শেষ। একবারে কেস হয়নি, আইজো মাতিয়া, গাঁও সারা জানাইয়া, জি, জি। ইটারে ফায়সালা করা লাগবো, বুঝছো নি? যা হুনার হুনলাম, যা দেখার দেখলাম। ইটা তো আমি দিতাম পারতাম না। ইটা গাঁওরে লইয়া তেরাবির সময় বইয়া এমনেও এক ব্যবস্থা করা যাইবো। ইটা আমি পারতাম উঠতাম না। আচ্ছা, তেরাবির মিটিং ডাকমু, সারা আউক্কা, ফায়সালা অইবো নে আল্লাহর হুকুম। জি, জি, জি। এক ব্যবস্থা করা লাগবো। ইটা সিধা আঙ্গুলে ঘি উঠতো নায়। জি, জি। বুঝছইন? জি। ই বেটা ইগু কই গেল খাওয়াল? কানো বা, ঠাকু ভাই, আল্লাহর দুয়াই রে বো। বাণিজ্য করিয়া থাকা যার না, তুমি কানো? কিতা রে? বাঙ্গন নি? বাঙ্গন, আমি শেষ রে ভাই। তুমি শেষ। আমি আর কিতা রইছি? মুল্লায় আর গাঁওর গুয়া বাংলা দিয়া বাড়ি ঘর ভাঙ্গিলিরা। ও তো সেক্রেটারি আর মিয়া সাবর সামনে আমার ডাকিয়া গিয়া ডাকিয়া কর ভাত খাইতাম। আমার আর ইজ্জত রইছে নি? আমি আর রইছি নি? আমি আর রইছি নি? কুন বিয়া ইটা? কুন নাতি? ও তো বড় ফুয়ার ঘরর নাতি যে। ইস রে। ও খালা মাংটায়। কত বড় বেআক্কল চিন্তা কর দেনি। পয়লা একবার কুদাইয়া দিলাম, বাদে আইয়া আরেকবার কয়। কয়, "দাদা, দাদা, ভাত খাইতায়?" মাইয়ে কইতরা। বড় বিপদো পড়ছি। আমি খালি গুয়া খাইয়া ফিক ফালাইছি রে দিও, ফিক, কাবির ফিক অনো গিয়া পড়ি গেছে মুল্লার পাঞ্জাবিত। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। চিন্তা কর দেনি, রোজা মাইয়া দিন, মেসাবর পাঞ্জাবিত ফিক ফালাই দিছো। এখন আমি কিতা কইতাম কও, আমি মুল্লা যার আমি দেখছি না। এখন অত বড় বিপদো পড়ছি, এখন গাঁওর মানুষ ইতা আমার ঘর বাড়ি ভাঙ্গি দিলা, পুরা গেরাম। এক কাম কর, সারা গাঁওর সামনে বেইজ্জত অওয়া থাকি ও মিয়া সাবরে আর ও সেক্রেটারি বেটা ওগুতারে খবর দি আন। ও ওখানো আমি কইছিলাম। আর একজনে আর একজনর কানো ধরি আর ভালা মানুষ অই যাই, আর জীবনে ইতা করতাম না। কানো ধরিয়া ভালা অয়, তওবা করা লাগবো, জুতা গলাত বান্ধিয়া ঘুরা লাগবো, কি পরিমাণ কিতা করছি, আল্লাহ। আল্লায় মাফ দিতা রে ভাই। আমি আইজ থাকি আর মসজিদো যাইমু রে ভাই। মসজিদো নমাজ পড়াত যাইমু, যেলা কষ্ট মষ্ট করি মসজিদো গিয়া নমাজ পড়মু। ও, ইখানো মাত আছে। আমিও লগে, আমারে লগে নিও, আমি যাইমু। এর এক কাম করো, তারে ফোন করো, ও বা লামচুন, তারে ফোন করো। টেলিফোন করো, মে টেলিফোন করো। মোবাইল উবাইল থাকলে টেলিফোন করো। সেক্রেটারির নম্বর আছে নি? ও, আমার হাতে কাপের। হ্যালো। আসসালামু আলাইকুম। জি অয়, জি অয়। জি না, জি না, জি না। ইনশাল্লাহ। জি না। ও মেঘন, আর আবার কথা কও না, কিতার লাগি খালি জি না, জি না করো কি? ও কইয়ার, আপনারা তো ভালা লামছইন তে, ওবাদি উঠিয়া আইও কেনে, ঠাকুর বাড়ি আমি আইছলাম, অনো থুড়া কাম আছলো। তারা কইন, তারা কইরা, আর যেলা ঠাকুর বাড়ি আইবা, গাউ লইয়া আইবা। তুমি মাতো। হ্যালো। আলাইকুম সালাম। এ রে, ও বেটা, তুমি আমার ফুয়ার লগর ফুয়া রে বেটা। অয়। বুঝছো নি? ওই, আল্লার ওয়াস্তে আমরারে মাফ করতায় রে বা। ও ভাই, আও রে বা, মিয়া সাব বেটা গুতারে লই যাও ভাই, আও। আচ্ছা, আচ্ছা রে বা, আইও। রাগ গুসা করিও না রে বা। মানষরও তো ভুল অয় না নি? আচ্ছা, তো তৈয়ার। ওগু কিতা করুন, কাটো। ঠাকু ভাই, কিতা করতায়? আইছি। আইছো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা অইছে? তো ইমার্জেন্সি ফোন টোন পাইলাম। আর কাম নাই কি? ও নয়, এটা আপনার মতো। আমার এই গরম বইটা মারছে আপনার ফোন পাইয়া। ওর লগে আর করার লাগতো না। কে দে? আল্লার ওয়াস্তে মাফ করতা রে বা, আমরা ওই রে বা। জি না, ইলা তো অইতো না, তওবা করতে লাগবো আপনাইনতে। আচ্ছা, তওবা করিলিমু, করলে আল্লার ওয়াস্তে গাঁওর সামনে আমরা আর গাঁওর সামনে আমরা যাতে আর কুনু দিন ইলা অয় না, ও ওলা মানে না, না, মজবুত করি তওবা করবায়। আমরা কলে কলে আনে তো আপনে কই দিছইন। আল্লায় তো দেখরা সারা। জি অয়। ইলা কিন্তু ওলা মানে তওবা করতে লাগবো। তো তওবা করমু, আল্লার কাছে তওবা করমু, তওবা করমু। করবায় তো। তুমি তাইলে আল্লার ওয়াস্তে আমরারে মাফ দিতা রে বা। আমরা তো মাফ দিছি, ঠিক আছে, আল্লায় তো মাফ দিতা না। কলে কলে তওবা করা লাগবো। গাঁওর মানুষর ফুয়া ভাঙা হয় না, হাড্ডি ভাঙিলিবা, ফুয়া ভাঙলাইতে আমার রে বা। বুঝ পাইছি, আমরা তো আমরা বুঝছি, সব বুঝছি। আল্লার ওয়াস্তে আমরারে মাফ করতা রে বা, আর আমরা আল্লার আমরা তওবা করিয়া, তওবা করিলিমু মে। তবে কত হলে মসজিদে যাইবা তো দুইজন। জি, আল্লার হুকুম অইলে ছয় ওয়াক্ত যাইমু ইনশাআল্লাহ। ছয় ওয়াক্ত না, আমি পাঁচ ওয়াক্ত, পাঁচ ওয়াক্ত, পাঁচ ওয়াক্ত। আমি শুনছি ছয় ওয়াক্ত না, পাঁচ ওয়াক্ত। ছয় ওয়াক্ত না, তেরাবির নমাজ ইখানে এশার বাদে পড়ে। তুমি তো আর পড়ো না, আমি তো কিলা দেখো, তুমি তাইন কন্টিনিউ নমাজো যাও, রোজা গুনতা তুয়া সুন্দর করি রাখো, তুমার তানোর শরীলো আলাদা বল আইবো, আলাদা শক্তি আইবো। ওরে বেমার আজার সব হরি দিবা। জি, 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 জি। তেরাবির নামাজ কয় রাকাত? তেরাবির নামাজ 20 রাকাত বে, 20 রাকাত। হিসাবো বেড়া লাগলে মিয়া সাব আছইন, মিয়া সাব। আচ্ছা, আমি বুঝছি তুমার তানোর থুড়া বেড়া সেরা আছে, আমি রাইতে এক চক্কর জি না, জি না, পাক্কা কায়দা পাঁচ রাকাত, ইনশাআল্লাহ। তুমার দোয়া কায়দা সিপারা পড়ছি। তো ওলাও থাকলো বা, মিয়া সাব, কথা খান আল্লাহ। আচ্ছা, তে ঘরো বইয়া আপনাইনতে থুড়া দিও, তওবাটা করিলিবা আরি। জি, ইনশাআল্লাহ। ইনশাআল্লাহ, আপনারে সামনে রাখিয়া করমু। আচ্ছা। আল্লাহ, আল্লাহ। ও তোর মোবাইল গুলো দে। আচ্ছা, যাই, বহুত খুশি অইলাম। ভুলটা বুঝছো। আসসালামু আলাইকুম। আলাইকুম সালাম। আসসালামু আলাইকুম। যাও। ওয়ালাইকুম সালাম। আল্লাহ তুমার তান হায়াত দেউক। যাও। আল্লাহ, আল্লাহ। আই গা। আল্লাহ বাঁচাইছে, ঠাকু ভাই। ওমে, আর কুনতা অউক না অউক, নাইয়া দইয়া রেডি অও। আসর বাদে থাকি মসজিদো গিয়া আর একবারে মসজিদো অনো পার অই যিমু। আমি নু পারি না সারা নামাজ, ইটা তুমি হিকাই দাও। তুমার কারণে আমি আছি, মিয়া সাব আছইন। দাদা, বুঝতে লাগি, তোর দড়ি দড়ি আমি তো, আমি নষ্ট, আমি শেষ। ঠাকু ভাইয়া, ঠাকু ভাই রইছইন। তেরাবির নামাজ দিনো পড়তাম নি? দিনো তেরাবির নামাজ পড়ইন নিমে। রাইত পড়িমু, রাইত। ও ঘুমোর সময়। মিয়া সাব বড় করে। আল্লাহ মাবুদ, তোরে লই যায়, বিপদো পড়লাম, কইলাম, কালা মারি দিয়ে দিমু। তুই যা, তুই যা, মন আচ্ছা, তুমি হিকাই দাও আমার, আমি কুনতা বুঝতে পারি না। তুই যা। আমার আড্ডি বাবা খাবে। আসলে আগে লইয়া, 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 আগে। আচ্ছা। আগে যে আমাদের তে হুনি যাও, তে আসর বাদে তেরাবি নি। আল্লাহ মাবুদ, কোন বিপদ তে এখন নাইয়া অইয়া আইতাম। আচ্ছা, তা তুই মসজিদো থাকবো নে, ও। বাবা, যা দিন বাড়ি কিতা করতায়? ও। মসজিদো অক্তে অক্তে নামাজ পড়িলাম, আর মিয়া সাবর লগে গপ করমু, তোর দুই তিন মানুষ। আচ্ছা, আচ্ছা। খালি বলিও তো নাই, এখন তাকে জুতা রাখা লাগবো, সব বিচার করি। আচ্ছা, ঠিক আছে, রাখো। কথা বলা উঠিতে পারবে নি। আচ্ছা, তুই আইও আমার বাড়ি। কথা খাইবে আমার দেখে আল্লাহ, আল্লাহ। আইমু।